ជុំបីនៃព្រះរតនត្រ័យឲ្យសេចក្តីគោរពកោតក្រែងជ្រះថ្លាសពសពកាលមួយលើខ្ញុំព្រះករុណាសូមក្រាបថ្វាយបង្គំព្រះអង្គគ្រូកល្យាណធម្មោចាំបណ្ឌីព្រះចៅអធិការវត្តបាក់សីនេះឲ្យសេចក្តីគោរពជ្រះថ្លាមួយលើសូមក្រាបថ្វាយបង្គំព្រះអង្គគ្រូវ៉ែនលឿនដែលនិមន្តមកពីវត្តមនីសិក្ខារាមហៅគូញីគូយីណាសូមអធិស្ឋានគូយីប៉ារីសប្រទេសបារាំងនិងព្រះថេរានុថេរៈគ្រប់ព្រះអង្គទាំងអស់ដែលបាននិមន្តពីកម្ពុជាក្តីនិមន្តមកពីប្រទេសអាមេរិកក្តីនិងសហគមន៍អឺរ៉ុបដែលមានច្រើនអង្គពីសហគមន៍អឺរ៉ុបនឹងមានដូចអូទ្រីសនិងផ្សេងខ្ញុំកណ្ដាលអាត្មាភាពសូមចម្រើនពរញាតិញោមពុទ្ធបរិស័ទគ្រប់រូបទាំងអស់ហើយញាតិញោមនឹងក៏ចម្រុះជើញមកពីមជ្ឈដ្ឋានផ្សេងគ្នាក៏មកជុំគ្នាមកជុំគ្នានៅវត្តមាក់សីខេត្តមាក់សីនៅក្នុងវត្តរបស់យើងនេះមានពិធីបុណ្យកាប្រាក់សាមគ្គីទ្រង់នឹងកិច្ចការកសាងបន្តព្រះវិហារដ៏ធំរបស់ពីរជាន់ដែលអាត្មាភាពមកឃើញសំណង់នេះដឹកដល់ស្រុកខ្មែរយើងដែលធ្វើធំធ្វើឲ្យរួចខ្លួនតែម្ដងទៀតទៅហើយថ្ងៃនេះថ្ងៃ12កើតខែចេឆ្នាំម្សាញ់សប្បស័កពុទ្ធសករាជ2569ត្រូវថ្ងៃទី7ខែមិថុនាឆ្នាំ2025អាត្មាលើកទី1ឲ្យញាតិញោមដែលបាននិមន្តមកប្រទេសបារាំងទេហើយអង្គគ្រូចាប់បាននេះនិមន្តទៅធ្វើពិធីបុណ្យពុទ្ធាពិសេសពុទ្ធបដិមានៅឯរាជធានីភ្នំពេញហើយក៏និមន្តអាត្មាទៅសម្ដែងធម៌ក្នុងកម្មវិធីបុណ្យនោះហើយមានទំនាក់ទំនងក្រោយមកនឹងអាត្មាភាពធ្វើពិធីបុណ្យនៅឯវត្តភ្នំព្រះធម្មលង្ការាមនៅខាងស្រុកថ្មពួរហ្នឹងហើយអាត្មាមានវត្ត2ញាតិញោមវត្តទី1ហ្នឹងវត្តប្រាសាទស្រះកណ្ដាលខ្ចាស់ខេត្តបន្ទាយមានជ័យដូចគ្នាប៉ុន្តែវត្តខ្ចាស់នេះគឺវត្តដែលមានសាលារៀនចិញ្ចឹមប្រសង់ជាង200អង្គសាមណេរតូចរៀនសូត្រហើយវត្តថ្មីដែលទៅតែរៀបចំនោះគឺវត្តសម្រាប់ឧទ្ទិសចំពោះមណ្ឌលវិបស្សនាធុរៈពីព្រោះជាព្រៃ1300ហិកតាណាព្រៃនឹងធំណាស់ហើយព្រះអង្គគ្រូចាប់បាននេះក៏លោកទៅឃើញផ្ទាល់នឹងតនេដែរវត្តនឹងហុំព័ទ្ធដោយព្រៃឈើហើយសត្វព្រៃក្រណជ្រូកព្រៃរាប់ពាន់ក្បាលណាញោមនៅនោះមានចំណប់ទឹកមានលាអាងមានភ្នំនឹងយប់ឡើងជិះឡានមើលវត្តទៅឃើញសត្វឆ្លុះរត់កាត់ផ្លូវអីហ្នឹងហើយកន្លែងហ្នឹងបានយើងឧទ្ទិសចំពោះមណ្ឌលវិបស្សនាធុរៈសម្រាប់ខេត្តបន្ទាយមានជ័យនៅពេលអនាគតបាទឥឡូវយើងទៅតែរៀបចំបាន3ឆ្នាំហ្នឹងហើយអញ្ចឹងមូលហេតុដែលបានជួបនឹងហើយបានអង្គគ្រូថាបើនេះចង់និមន្តទៅមើលស្រុកបារាំងប្រាប់លោកស្មារតីក៏ជានិច្ចកាលហ្នឹងទៅប្រទេសអាមេរិកបុណ្យវិសាខបូជានិងសន្និបាតសង្ឃដោយព្រះអង្គគ្រូបានលើកឡើងខាងដើមអញ្ចឹង គឺ
คือในอเมริกนั้นពុទ្ធិកសមាគមប្រសង់ខ្មែរយើងហ្នឹងគឺមានការប្រជុំហើយនឹងធ្វើនៅបនវិសាខបូជានឹងរួមគ្នាមួយឆ្នាំម្ដងក៏ចាប់ស្លាកទៅរដ្ឋណាទទួលបានជាម្ចាស់ទេក៏ធ្វើនៅរដ្ឋនឹងទៅនឹងហើយឆ្នាំនេះធ្វើនៅកាលីហ្វ័រញ៉ានៅវត្ត Fresno ពុទ្ធសាសនារៀងសីហើយឆ្នាំក្រោយធ្វើនៅ Stockton នៅកាលីហ្វ័រញ៉ាដូចគ្នាតែខាងបារាំងយើងដូចតែបានធ្វើជុំគ្នាឲ្យធំដូចនៅអាមេរិកទេឬយ៉ាងម៉េចរួមដែរណាហ្នឹងហើយបើយើងទៅមុខទៀតញាតិញោមស្រុកស្រួលគ្នាយើងអាចធ្វើបានហ្នឹងហើយដូចថ្ងៃនេះចឹងមើលប្រសង់និមន្តមកពីក្រុមមជ្ឈដ្ឋាននេះគឺជាមោទនភាពបង្ហាញពីកិច្ចការសាមគ្គីគ្នានៅក្នុងសហគមន៍ខ្មែរដែលស្ថិតនៅក្រៅប្រទេសហ្នឹងហើយមកភាពមានចិត្តសប្បាយរីករាយជ្រះថ្លាញាតិញោមហើយញាតិញោមនៅវត្តមាក់សីនេះដល់ច្រើននៅមកពីខាងបាត់ដំបងប្រទីមានជ័យពុទ្ធដល់មានជ័យក៏សំលេងក៏ស្ដាប់ទៅដឹងថាញោមមកពីខាងអាត្មាដែរពីខាងសៀមរាបហ្នឹងហើយចឹងដូចមានអារម្មណ៍ថាដូចនៅស្រុកខ្មែរដែរអាត្មាមកប្រហែលថ្ងៃហ្នឹងហ្នឹងហើយឮតែភាសាខ្មែរទៅអាហារអីហ្នឹងក៏ខ្មែរជនជាតិក៏ខ្មែរភាគច្រើនដែលអញ្ជើញមកបំពេញបុណ្យបំពេញកុសលនៅវត្តរបស់យើងនេះក្នុងកិច្ចធម្មទាននេះមកភាពសូមលើកឡើងជាធម៌អាមិនវែងឆ្ងាយឬក៏លំបាកនឹងយល់ទេគឺធម្មទានដែលនឹងលើកឡើងនេះគឺតាក់ទងនឹងប្រចាំថ្ងៃរបស់យើងនឹងឯងដែលធម្មតាសំបីពុទ្ធជាអម្ចាស់ព្រះអង្គត្រាស់សម្ដែងពធទេសនានឹងព្រះអង្គប្រមើលមើលឧបនិស្ស័យរបស់សត្វលោកហើយយ៉ាងដូចធម្មកថាអាត្មាភាពនេះមិនដឹងឧបនិស្ស័យរបស់ញាតិញោមថាចង់ស្ដាប់ពីអីចង់ដឹងពីអីទេអញ្ចឹងគឺទៅតាមការចេះដឹងតិចតួចចែករំលែកឲ្យញាតិញោមនឹងបានតែមិនឲ្យខុសពីពុទ្ធដីកាដែលព្រះអង្គបានត្រាស់ប្រកាសសម្ដែងឲ្យទេហ្នឹងហើយតែយើងមើលកាលដែលព្រះអង្គគង់ប្រជញ្ញនៅឡើយព្រះអង្គប្រមើលមើលឧបនិស្ស័យរបស់សត្វលោកហើយបានព្រះអង្គសម្ដែងពីព្រោះសត្វលោកដោយច្រើនគឺមិនសូវបានស៊ីជម្រៅក្នុងធម៌ទេវាលែងតែមានឧបនិស្ស័យចាស់ខ្លាសន្សំមកច្រើនជាតិមកហើយនឹងបានស្ដាប់ពធទៅគឺងាយនឹងបានយល់ចូលចិត្តងាយនឹងបានត្រាស់ដឹងមគ្គផលចឹងហើយបានយើងមើលក្នុងគម្ពីរបត្រៃបិដកហ្នឹងគឺអង្គខ្លះលោកស្ដាប់តែមួយគាថាហ្នឹងលោកត្រាស់ដឹងមគ្គផលយើងក៏នឹកថាកិច្ចហេតុអីបានយើងស្ដាប់ធម៌រាប់ឆ្នាំអានគម្ពីរធម៌អស់ច្រើនប៉ុន្តែមិនបានទៅណាទេហ្នឹងហើយអត់ត្រាស់ដឹងអីសោះខឹងក៏នៅតែខឹងច្រើនហ្នឹងហើយលោភលន់ក៏នៅតែលោភលន់ជាប់ជំពាក់ក៏នៅតែបន្តរហូតមកអាហ្នឹងមកពីឧបនិស្ស័យក្នុងការលះបង់ហ្នឹងយើងនៅមានកម្រិតតែជាមធ្យោបាយព្រះអង្គយើងមើលនៅក្នុងគ្រាខ្លះព្រះអង្គសម្ដែងហាក់ដូចជាលួងលោមញាតិញោមពុទ្ធបរិស័ទដែរដូចនៅក្នុងពេលដែលព្រះអង្គបានជួបសត្វលោកនឹងព្រះអង្គច្រើនតែលើកអំពីទានកថាណាស្ដីអំពីការធ្វើទានហើយព្រះអង្គសម្ដែងពីសីលកថា
để tiền ở pi cà rạ xa sớ nòm ao từ căn than xù đấy miền sạc kẹ cả thà đang ở bàn cả nước nông chạ tù mà hà đi chỉ ca tàu vật tầng xa diêm mía tụ sĩ ta nêm mía nạ ra tây bà rạn nêm mít sao ở đây nâng mình toàn tầng bàn từ phong còn để đạp và thua nó có đôi chia số ba đi đi nông cam một cônនៅក្នុងឋានទេវតាហ្នឹងព្រះអង្គក៏ចាប់ផ្ដើមប្រកាសនៅទោសមួយរំពេចហ្នឹងណាបងអង្គសម្ដែងពីទោសអាទីនវកថាថាកាមគុណនឹងមានទោសច្រើនមានសេចក្តីសុខតិចមានទុក្ខទោសច្រើនបែបនេះបែបនោះទៅក៏ធ្វើឲ្យអ្នកស្ដាប់នឹងនឿយណាយញាតិញោមនឿយណាយទៅមានរូបវេទនាសញ្ញាសង្ខារវិញ្ញាណហ្នឹងជាទុកហ្នឹងហើយកាមគុណហ្នឹងក៏បើថាសុខហ្នឹងក៏សុខមកផ្លេតទៅក៏វាប្រែប្រួលទៅវិញហៅថាវិបរិណាមទុកទុកព្រោះការប្រែប្រួលហ្នឹងវាអត់ថិតទេទៅបានព្រះអង្គសម្ដែងពីនេខមៈនិសង្សកថាគឺសម្ដែងអំពីការចេញចាកនៅកាមគុណហ្នឹងវាមានអានិសង្សនឹងមានសេចក្តីសុខយ៉ាងដូចមហាកបិនរាជាដែលព្រះអង្គចេញពីរាជសម្បត្តិទៅសាងភ្នោះបួសនៅក្នុងសំណាក់ព្រះដ៏មានពុភាហើយនៅនឹងទីប្រក់ទីបាំងគួនខ្ទួមហើយបែរជាលន់នៅឧទានវាចាថាសុកណាស់ណោសុកណាស់ណោហ្នឹងគឺដោយសារការចេញចាក់នៅកាមគុណនឹងឯងតែទទួលបាននូវសេចក្តីសុខរួចទៅបានព្រះអង្គប្រកាសនៅពេលដែលឃើញថាសត្វលោកនឿយណាយចំពោះសេចក្តីទុក្ខហើយទៅព្រះអង្គប្រកាសសេចក្តីពិតដោយព្រះអង្គគ្រូសូត្រធម្មចក្រកបវត្តនៈសូត្រមិនអញ្ចឹងគឺទុក្ខអរិយសច្ចៈនឹងមានពិតនឹងទុក្ខសមុទយអរិយសច្ចៈនឹងមានពិតទុក្ខនិរោធអរិយសច្ចៈមានពិតទុក្ខនិរោធគាមនីបដិបទាអរិយសច្ចៈនឹងមានពិតមានន័យថាសេចក្តីទុក្ខនឹងមានពិតហេតុដែលនាំឲ្យកើតទុក្ខនឹងក៏មានពិតការរំលត់ទុក្ខនឹងក៏មានពិតហេតុដែលនាំឲ្យរំលត់ទុក្ខនឹងក៏មានពិតដល់ព្រះអង្គប្រកាសអរិយសច្ចធម៌ទៅសត្វលោកដែលមានឧបនិស្ស័យជាសោតាជាសកតាជាអនាគាជាអរហត្តអរហន្តហ្នឹងក៏បានត្រាស់ដឹងតាមឧបនិស្ស័យរៀងខ្លួនទៅអាហ្នឹងយើងមើលដំណើររឿងដែលព្រះអង្គទ្រង់សម្ដែងពធក្នុងគ្រាដែលព្រះអង្គគង់បញ្ជននៅឡើយនោះគឺបែបហ្នឹងបងតែបើព្រះអង្គឃើញថាអ្នកនឹងមានឧបនិស្ស័យចាស់ខ្លះហើយគឺព្រះអង្គប្រកាសអរិយសច្ចៈភ្លាមតែម្ដងមិនបានសម្ដែងអំពីទានកថាសីលកថាហូហែដូចថ្មរៀបរាប់នឹងទេអាហ្នឹងយើងមើលទៅតាមសាច់រឿងដែលយើងអាននៅក្នុងគម្ពីរហ្នឹងអញ្ចឹងបងចឹងថ្ងៃនេះញាតិញោមស្ដាប់ក៏ទៅតាមឧបនិស្ស័យរបស់ញោមទៅអាត្មាទេសក៏ទៅតាមអាត្មាអ្នកទេសនឹងទៅហើយញាតិញោមទទួលបានប៉ុណ្ណាក៏ប៉ុណ្ណឹងហ្នឹងហើយនៅស្រុកយើងនេះបានរៀបចំពិធីអីបានពីភ្លឺញាតិញោមបាននៅស្រុកខ្មែរយើងឥឡូវក៏បែបនឹងដែរបើពីដើមនៅស្រុកស្រែដូចខាងអាត្មាអីហ្នឹងអ្នកស្រុកស្រែចំការហ្នឹងមិនសូវបានរៀបចំពិធីអីបានពីភ្លឺអីចឹងទេប្រឡប់យប់អីហ្នឹងចាប់ដើមនមស្ការសមាទានសិលអីហ្នឹងហើយរហូតដល់កន្លែងខ្លះហ្នឹងមានរឿងនិយាយតគ្នាទៅទៀតនិយាយរឿងថាញាតិញោមមកពីហត់នឿយធ្វើស្រែធ្វើចំការអញ្ចឹងទៅស្ដាប់លោកទេសហើយលោកអ្នកទេសនឹងរវល់តែទេសបិទភ្នែកនោះអត់បានមើលញាតិញោមហើយញាតិញោមក៏បន្លំទៅម្ដងមួយទៅឡើងអស់ពីរោងប៉ុនទៅហ្នឹងហើយដែលបែករឿងបែកនឹងឆ្កែខំត្រីងាត្រីឆ្អើនៅមុខក្រេទេសហ្នឹងបងនៅខាងស្រុកយើងហ្នឹងគេមានគេហៅថាណែរបស់ដែលទៅបូជាធម៌ណាបងមាន
có mà cái chờ tới hay miền tạt la miền lập bơ miền bal mà sao sục miền sọc cột nâng hay miền trời nghiệt trời chả nâng hay đọc về một lúc tới tới cái ấy về khơi vào rồi ngập một nơi ấy có chập đàm chùi màu dù máu bị chênh thì tiền đó khăm thì khăm thì sải chê chai tới lúc có nhẹ tao bạc nơi tao lên mà lên nhẹ tao khơi nhẹ chạm micro mùi phần lộ ảnh đăng cái kia nhẹ chạm micro thế lúc sờ sờ đó nhôm mở phải chỉ nhôm kia là cho mùi thầm mà khăng á bạn tỏ xu cho mùi thầm mà là hột đỏ chòm mơ đẹp xinh tao lên bạn nhôm nó cả thà thế để con cả nan đâu chăm xa micro thế không ấy tao đây bạn à nâng đào về là lời đấy dương ban phơi bị tháng ngày vậy chẳng tới có lo nhiệt nhôm đó chọc lục sột muôn chọc lục tê na tới dương ban tụi tu tiền là hà hay tới ai đứng nè bàn từ vinh rồi có sầm ra ấy nơi đứng có bàn bị phư ấy chẳng nâng nơi nông lâm san đấy mà nước hơi bồn cả bạ mờ bề hề dương đấy bài nhiệt nhôm mình prăng chui thế mình ghi hơi đại thế nâng hay bị giang tiên nhiệt nhôm dương nơi ngày hay sọc ngày sạch kịch miền xây mà hay bị thị bọn cái thân này nó coi dương ai điệp chòm nữ ấy lưu bề hề nâng bị giàu tràn á kia đi nâng tại nơi sọc dương ní tụi bay thà small tròn dầm mịch có dương chụp cả lùm bạ tràn phơi chụp bắp tình lọp ấy mình đôi sọc dương thế vào nơi American coi chân đây toàn để cái ảnh ở nhà để bà lo trầm trừ cái bệnh nịch sọc cột trùng rồi hay là mối thạo cả tôi mà tài lực thà nhóm tực nộm phải mình lo thì lược lạnh còn mình lo lược chiêm còn mình lo lược triệt có còn mình lo tại bởi lược lối lo chạp bàn phần hai phèo hiệp bỏ dương nên chân tôi bây thà bịa bồ ran khmai dướng thì về thà bề song miền vị nấy cha smart trắng vật rùng rường nâng bịa bỏ lục ta bỏ soi để lục chỉ cru vị pasana cầm than nơi vật khát bát tập bòn nâng lục lực màu trần thà ta cả na bề song miền vị nấy cha smart trắng vật rùng rường tôi thà smart strong như mấy cái nói ta bờ ọt miền ca sam một kỳ khné ca rùm rùm khné hay mình sâu miền thạ vị ca ấy đầm bay chùm rung ở cây ca nghe đi co sàng từ bán có mình nghe nâng hơi đại mình ấy nhìn vô mình á nè bà sọc dương cái này khác bề hiên mình thông để tại đây xa khoa cà rùm rùm khả ní có tâu chỉ du đại nhận nhộm vì hiệu vật khác một page năm nâng chân bạn về bọn mà đòn nó cứ bọn bị cho khăn để xây mà nó cứ thả thông á nâng bà tam nông vị này nó ở bên đây thông bà mà để tại bị khẩu xong lục bị chùm sột nhạt chọn xây mà tạm về vị này hãy có chiếc cá sạch các vấn thái đôi và bầy nì tầm niêm tầm lọp sọc tê dơ nó cứ cực thà bề về hiền nó cứ lùm bạ nâng rụi rò pra bèo về lia có dú pra thạ vị ca của trán nâng đời chân tới bàn chỉ hai rụi rò lấy phụ bọn nói bài chặt nâng dạng đôi sầm mày bộ bột ông cùng bộ chuồn nấy con chân nhận nhóm
អាណាថបិណ្ឌកសិទ្ធិកសាងវត្តចតុពន្ធដល់ឆ្លងព្រះវិហារវត្តចតុពន្ធហ្នឹងគឺ9ខែឆ្លង9ខែហ្នឹងហើយឯនាងវិសាខាបាសិកាហ្នឹងក៏សាងវត្តពុព្វារាមហ្នឹងក៏ធ្វើពិធីបុណ្យឆ្លង4ខែក្នុងអត្ថកថាធម្មបទហ្នឹងបានបញ្ជាក់ហើយដល់នៅស្រុកខ្មែរយើងមានវត្តមួយធ្វើពិធីបុណ្យឆ្លងព្រះវិហារហ្នឹង1ខែណោះវត្តណាញោមមានដឹងទេហ្នឹងហើយអញ្ចឹងស្រុកខ្មែរយើងមានមួយដែរបាន1ខែគេដែរហ្នឹងហើយមនុស្សញាតិញោមហើយអ្នកខាងបារាំងយើងនេះក៏បានអញ្ជើញទៅច្រើនដែរអាមេរិកកាំងនិងគ្រប់ប្រទេសដែលបានទៅលេងស្រុកខ្មែរព្រោះកាលនោះខ្មែរធ្វើក្នុងខែ4ថ្ងៃទី1ខែមេសាដល់ថ្ងៃទី1ខែឧសភាអញ្ចឹងពេញ1ខែ4ហ្នឹងគឺក្នុងខែ4ហ្នឹងមានចូលឆ្នាំប្រពៃណីជាតិផងហើយជារដូវកាលដែលកូនចៅមកពីទីផ្សេងញាតិញោមនៅក្រៅប្រទេសហ្នឹងអញ្ជើញទៅលេងស្រុកខ្មែរទៅចេះតែមានឱកាសទៅចូលរួមពិធីបុណ្យនឹងដល់អញ្ចឹងធ្វើឲ្យពិធីបុណ្យឆ្លងព្រះវិហារវត្តប្រាសាទស្រះកដាខ្ចាស់របស់អាត្មាហ្នឹងគឺថាអឡារឹកក៏ក្រឹកក៏ក្រេមែនតែនព្រោះហើយកន្លែងចតឡានហ្នឹងនៅខាងក្រៅវត្តទាំងអស់ព្រោះសាវាលស្រែនោះតែអញ្ចឹងអត់លំបាកទេចូលទៅខាងក្នុងហ្នឹងគឺមានតែរឿងបុណ្យទេទៅខាងក្នុងវត្តហ្នឹងហ្នឹងហើយការរៀបចំបរិស្ថានកណ្ដិនអ្នកជូតលៀងបន្ទប់ទឹកហ្នឹង60នាក់ណាញោមមួយថ្ងៃគឺថាអ្នកបន្ទប់ទឹកហ្នឹងកើតតែពីបន្ទប់ទឹកហ្នឹងប៉ុណ្ណឹងហើយមានញោមខ្លះស្នើសុំឲ្យថែម2ខែទៀតឲ្យគ្រប់3ខែហើយមួយខែហ្នឹងលោកកោសខ្យល់បដាបតោងសរោមបដាពោះលោកហត់ញាតិញោមហ្នឹងហើយហត់មើលយើងតែមួយថ្ងៃ2ថ្ងៃផងលោកត្រៀមញោមវត្តអីមករាល់ថ្ងៃតម្រាំរៀបចំបានជាកម្មវិធីមួយហ្នឹងគឺថាហត់នឿយអញ្ចឹងមួយខែញោមសម័យមើលទៅហ្នឹងហើយអញ្ចឹងតែយ៉ាងណានេះគឺជាការបញ្ជាក់ឲ្យឃើញថាព្រះវិហារវត្តអាត្មានោះដែលអាត្មាដាក់មួយខែហ្នឹងដោយនឹកឃើញថាអ្នកដែលចូលរួម100រៀលខ្មែរហ្នឹងក៏ជាម្ចាស់ព្រះវិហារនឹងដែរអញ្ចឹងដាក់ឲ្យយូរទៅឲ្យបានអ្នកដែលបានធ្លាប់ចូលរួម10000រៀល5000រៀលតិចក្តីច្រើនក្តីហ្នឹងគឺថាជាម្ចាស់ទាំងអស់គ្នាអញ្ចឹងទៅឆ្លងទាំងអស់គ្នាអញ្ចឹងងាកមកវត្តម៉ាក់សីយើងនេះក៏អញ្ចឹងដែរតម្រាំទៅហើយហ្នឹងអ្នកខ្លះស្លាប់ចោលបាត់ហើយមែនទេញាតិញោមហ្នឹងហើយអញ្ចឹងបានញាតិញោមខ្លះទាំងកាលហើយទេកណាដឹងនៅបានប្រមាណអញ្ចឹងបានថាតម្រាំនឹងបានសម្រេចជាព្រះវិហារមួយហ្នឹងលំបាកជាពិសេសស្រុកខ្មែរយើងតើតែច្បាស់លាស់ទី1ទី2មានការចូលរួមដែរបើមានតែភាពច្បាស់លាស់មិនមានការចូលរួមក៏លំបាកហ្នឹងហើយពេលខ្លះយើងចេះបន្ទោសថាយកលុយទៅណាមិនក៏មិនធ្វើឲ្យហើយប៉ុន្តែបើអត់មានលុយធ្វើម៉េចមានកន្លែងខ្លះហ្នឹងមានដែរតែក៏ចាយខុសខ្ទង់ទៅគេឲ្យធ្វើពហិទៅទិញម៉ាស៊ីនភ្លើងឲ្យទៅធ្វើពហិទៅធ្វើនេះធ្វើនោះទៅវាទៅជាពហិនោះយូរហ្នឹងហើយមានវត្តមួយនោះរហូតដល់ក្មេងខ្វៀលគោនាំគ្នាច្រៀងតាមវាលស្រែបញ្ជូនសារដូចព្រៀបនាំសារអញ្ចឹងឲ្យអាចារ្យគណៈកម្មការគាត់មានការភ្ញាក់ខ្លួនដល់ក្មេងនឹងច្រៀងតែម៉េចញោមគាត់ថាអនុមោទនីបានប្រាក់ចែកគ្នាពហិមិនហើយគាត់លឺតែចឹងលឺអនុមោទនីបានប្រាក់ចែកគ្នាពហិមិនហើយច្រៀងរាល់ថ្ងៃរហូតដល់លឺដល់អាចារ្យគណៈកម្មការវត្តនោះឈឺក្បាលបណ្ដោយតាំងពីនឹងមកក៏ប្រយ័ត្នប្រយែងរៀបចំធ្វើម៉េចឲ្យឆាប់ហើយឆាប់បានចុះសមាពួកយាយតាងាប់អស់ហើយហ្នឹងហើយចឹងបានរឿងខ្លះវាអញ្ចឹងវានៅកន្លែងហ្នឹងថាតែយើងច្បាស់លាស់ហើយមានការចូលរួមផងបានធ្វើឲ្យសំណង់របស់យើងនោះប្រព្រឹត្តទៅបានលឿន
chẳng ban sâu mà nhiệt nhôm từ bà rằng cái đây nơi dạ cùng ở rộp cái đây nó cứ thà chui vật bao dương đi nâng cái thân có màu tràn màu cà prạ có màu tràn bằng cừu chạm ban đi của khna này na từ đó sọc khmai hay nó có bằng co lệ cẩn nạ thôi bị thi bon bột thê bị sai nâng miền cà chô ruộng và song để thọp squall nhiệt nhôm để thọp squall nâng đau từng mà thằng pi bati miền chây để chô ruộng đài nâng pro nực thà ở nơi nông bột sạc nà ní nhiệt nhôm chùm nội buồn đại con sầm qua rồi có pram đại giờ mới khơi tham miền bột sạc nà nữa cứ tìm muối dân khơi thà bột bạc để mà cái lại na để miền bột bạc để má nếu chỉ hoặc tăng tìm muối đại bệnh chuyện thà cái lại nước miền bột sạc snap sai từ đó là nè ngày chân bàn pe để dân thưa bị thị bọn đằng hai và bột từ ru từ cái lại đi cái lại nu cứ dân miền chặt chia thà ri thà miền bột sạc nước nào nu miền song miền bột sạc na sai từ đó cái lại nè bán chỉ miền bột bạc để mà tìm mùi tìm pí miền đam bột được bực đại miền bột cuồng cào đam nắng hai miền ca của rộp bùi chia vì mình nu nơi tầm bòn nắng anh nắng có chỉ ca quát xong có thà cái lại nắng miền bột sạc na đại nè tí bay miền pre barom một sợi được cái thiệt bảo đôi nơi bờ tây Sri Lanka ấy nó giờ khơi hay nơi sọc mài dương nơi sạc hiểm đi chẹt đây nơi phnom một đông phnom bridge tròn nâng đại miền pre barom một sợi được cái thiệt nâng có cái con sầm con tham miền Phật sạc na đại là tí bốn miền sật thô bị chẹt đầy miền sật thô bị chẹt đầy đôi sạc chẹt mình đi chẹt đây rồi có đôi nơi India miền Phật cái gì chẹt đây nơi Sri Lanka miền thô Param chẹt đây miền chẹt đây ra đại cái cỏ sang ổn tư chấm pua pre barom mật thiệt chấm pua côn rồi bỏ pre sama sampot chẳng cái này nó có dướng này với ban tham miến của Phật sạc na đôi nơi Afghanistan Pakistan tụi bay Pakistan Muslim nơi bên nào bên này ban thường đặt cọp bài bấm tu ở khôi khan thầm non ở kia và bút bạn để mà dạng ná có bàn tay dân thui cùng này tới dân đăng thà bị đá miên bút sạc na nâng ở chị đài mùi nơi nông bút thập bộ nó chị đài căn thê để rọt nó cứ nơi khang phùm phệ bài khang Afghanistan Pakistan nâng ấy nâng dân miền sạ nam chẳng bảo hay tì pram cứ bật tay bày đỏ bảo bật tay bày đỏ nè nâng đầy dương trẻ sâu thò tụ bày chăm mình ba giờ mấy cơ dương bàn trẻ đăng pi cầm pi buồn chú bạm nâng đài nâng mình xài dùng ấy thế dùng lá ọt chọp đài nâng sâu mình tràn thế thô tại trầm dăng kênh ấy nhôm được sọc máy nó mà thay nhôm được sọc máy đấy mình thay nhôm được bờ răng á nhôm lá dàn kính chị cậu sẽ lạ cầm mắng còn mình thay dàn kính chị cậu sẽ lạ cầm măng thì cả thay dàn kính cái lệ cái lỗ cầm măng hãy chú cá cho cá men cái lệ cái lỗ ta chỉ có chỉ cả cầm măng vì chỉ cái chỉ có chỉ cả cầm măng cắt tập bằng nâng này anh nâng tay giang ná có dương tiền toàn đấy nhận nhôm bữa tua thầy dương thọp mọt và mấy cái vấn trái dương có cô tệp tiền toàn ở bàn trầm trừ làng bình tay bật trai bởi đoạn đi sầm khăn na nhận nhôm chỉ pan ti Phật sạc na đại ai chung bằng hai ở diện nhôm đại không phơi trừ bàn bữa pro ca sạc xa bật trai bởi đoạn đi tua thà sắc xa hai cả đói có sắc xa ở bàn trầm trừ tiền vì pro miền để khác sắc xa ở bàn trầm trừ đồ giang vị này chẳng
ព្រះវិន័យដល់ពេលយើងសិក្សាទៅវិន័យទៅគឺថាមើងងាយអ្នកដតីដោយសារឃើញតែខ្លួនឯងត្រឹមត្រូវជាងគេអញ្ចឹងទៅណាអញ្ចឹងអ្នកដតីផ្សេងពីខ្លួនឯងខុសដោយលោកតាចើងកានគាត់ថាម៉េចអារឿងដែលត្រូវច្រើនតែនៅលើខ្ញុំខុសតូចខុសធំច្រើនតែនៅលើគេកំហុសខ្លួនឯងថ្លែងមិនសូវចេញទេតែបើកំហុសរបស់គេឃើញផងឮផងញោមចាំអត់ញោមហ្នឹងហើយចេះចាំគ្រាន់បើចឹងការសិក្សាវិន័យចឹងញាតិញោមហ្នឹងហើយសិក្សាវិន័យហ្នឹងគឺថាបើសិក្សាអត់ល្អគឺមើងងាយអ្នកដទៃអង្គនេះខុសចេះអង្គនោះខុសចុះខ្លួនឯងត្រូវតែឯងហ្នឹងបើហ្នឹងហើយចឹងព្រះសូត្រក៏លោកពោលដែរថាសិក្សាមិនល្អមិច្ឆាទិដ្ឋិដោយប្រកាន់ទៅលើការយល់ឃើញហ្នឹងហើយយល់ឃើញដោយថារឿងពវេសន្តររឿងមហោសុតនៅក្នុងបជាដកអីផ្សេងហ្នឹងរហូតមកដល់ម៉ោងនេះគិតថាមហោសុតហ្នឹងប្រហែលជានៅរស់នៅឡើយទេឬក៏ពវេសន្តរអីនៅរស់តាមពិតគឺជាទូអង្គព្រះបរមពោធិសត្វដែលព្រះអង្គកសាងនៅអភិនិហាបារមីប៉ុន្តែឥឡូវព្រះអង្គត្រាស់ដឹងជាពុទ្ធហើយរហូតដល់ព្រះអង្គបរិនិព្វានទៅទៀតអញ្ចឹងណាហើយយើងសិក្សាអត់ច្បាស់វាទៅជាយល់ខុសបើដល់ព្រះអភិធម្មនឹងសិក្សាមិនល្អវាទៅជាបសាយប្រសាទទៅនិយាយធ្ងន់ថាអាចទៅជាឈួតក៏ថាបានដោយសារអីក្នុងព្រះអភិធម្មនឹងអត់មានសត្វអត់មានបុគ្គលទេបើនៅក្នុងសុភាវៈធរហ្នឹងវាមានចិត្តចតសឹករូបនិព្វានប៉ុន្តែយើងកុំនិយាយដល់និព្វាននិយាយធម្មតាចិត្តចតសឹករូបនេះជាបរមត្តធម៌ដូចញាតិញោមមកតួខ្លួនញោមហ្នឹងមានអីខ្លះនឹងមកតួខ្លួនញោមហ្នឹងមានអីខ្លះក្នុងបរមត្តទាំង3ហ្នឹងមានទាំងអស់ចិត្តតបរមត្តបើយើងនិយាយជាខណ្ឌជាវិញ្ញាណខណ្ឌមិនចឹងញាតិញោមណានឹងចិត្តសឹកបរមត្តចែកបានជាខណ្ឌបាន3គឺវេទនាចិត្តសឹកជាវេទនាខណ្ឌសញ្ញាចិត្តសឹកជាសញ្ញាខណ្ឌសល់ចិត្តសឹក50ទៀតជាសង្ខារខណ្ឌហ្នឹងហើយដល់ពេលរូបបរមត្តហ្នឹងបានដល់រូបខណ្ឌអញ្ចឹងដែលយើងហៅថាខណ្ឌ5ហ្នឹងគឺចេញពីបរមត្តទាំង3ហ្នឹងឯងគឺចិត្តចិត្តសឹករូបហើយមិនមែនជាសត្វជាបុគ្គលជាអត្តាទូខ្លួនអីទេនិយាយដោយសុភាវៈលក្ខណៈធម៌ហ្នឹងគឺដោយបរមត្តធម៌គ្រាន់តែជាចិត្តចិត្តសឹករូបដល់ពេលទៅសិក្សាក្នុងវិន័យសិក្សាក្នុងព្រះអភិធម្មទៅវាអត់ឃើញជាទោសក្នុងការប៉ះគ្នាណាហ្នឹងហើយដូចនិយាយថាកាយប្រសាទនេះដោយរូបកាយនេះជាកាយប្រសាទសភាវៈថ្លានៃមហាពុទ្ធរូបហ្នឹងហើយកាយប្រសាទហ្នឹងនាំឲ្យប៉ះនឹងផោតថាពារម្មណ៍ណាផោតថាពារម្មណ៍ប៉ះនឹងកាយប្រសាទនាំឲ្យកាយវិញ្ញាណកើតឡើងមានតែដឹងថាទន់ថាតឹងនឹងអាការដែលដឹងដោយការប៉ះត្រូវគ្នារវាងផោតថាពារម្មណ៍និងកាយប្រសាទរហូតដល់កាយវិញ្ញាណកើតឡើងហ្នឹងត្រឹមតែជាសភាវៈធម៌ណាមិនឃើញមានថាទី2ដើមពោធិព្រឹក្សទី3ព្រះបរមសារីរិកធាតុទី5សទ្ធោបច្ច័តដីទី4សទ្ធោបច្ច័តដីញោមឆ្លាតដែរថាលើសក៏ដឹងណាដល់ទី5គឺគម្ពីរព្រះត្រៃបិដកនេះជាភស្តុតាងពុទ្ធសាសនាមួយដែលញាតិញោមត្រូវដឹងថាទៅកន្លែងណាដែលមានវត្ថុទាំង5ប្រការហ្នឹងកន្លែងហ្នឹងឈ្មោះថាមានព្រះពុទ្ធសាសនាដូចយ៉ាងវត្តមក្សីរបស់យើងក៏យើងចូលមកភ្លាមយើងដឹងថាអូមានពុទ្ធសាសនាដោយសារមានពុទ្ធបដិមាមានទង់សាសនាហ្នឹងមានព្រះសង្ឃហ្នឹងហើយអញ្ចឹងគឺមានពុទ្ធសាសនាផ្សាយដល់កន្លែងហ្នឹង
tụ bay màu ngày sọc dần ná có bàn tay miền Phật sa na một đó ní chỉ họp sầm nang rồi bỏ nhiệt nhôm mình tên bộ để nhiệt nhôm bàn một đó tên đi hai miền song miền Phật sa na dương cổ rộp prati bát hai miền chỉ bộ bay ní tụm niệm tụm lọp ấy đôi chùi nằm chùm bần ấy nâng cái thân ấy nâng cứ như miền ốc cả bàn một chụp chùm khné thử bon tầng ọt khné đấy đôi chỉ trả nó như nhiều mà nó tì ấy đó là ngày tì tiệt đó buồn làm đọc tì tiệt đấy đó nhiều nó là ngày chân nơi nông thầm một tiền ngày nít mà xôm lực nơi nông cầm pi ăn cột tràn đi cai sạt tất cả đi ba đại phật thở óng sầm đại trọp chỉ rồi dễ trọp đọc xa bầm bờ và cá nhiệt nhóm là ngày phần tái trọp ní miền pì miền này thật trọp khang cáo nâng trọp kháng khang nồng chân trọp khang cáo miền ấy khai nhiệt nhóm trọp khang cáo miền nè euro này nhóm bạc euro này ấy tiết mía bạc nè hay đầy tia vì lan ấy nó kêu về rùm tới cứ trọp thằng cào nó cứ miền pi từ tia cứ trọp miền bình nhiên nâng trọp ớt bình nhiên nâng trọp thằng cào nâng hay nhiệt nhóm có miền cầm xịt ấy riêng khuôn này miền chịp tia sập bay miền lan miền vì la miền bạc ấy sai cọt sai đầy ấy nó cứ chỉ trọp hàng cào hay trọp hàng cào này nhiệt nhóm vì chia rồi bo xa thề nặng đó là ấy khai nhiệt nhóm xa thề nặng đó là ấy khai trọp sầm bát đầy dương miền á miền ai phơi chai đấy nhóm phơi chai bây giờ tục nộp té phơi chai té hai đang hai ấy chôn cáo chia xa thề rồi nặng đó tức lịch ở nhóm thực chùm non đội nơi sọc dương mà đo mà cá khơi lịch luôn làm một lúc mình đi hay khôi khan đầm nằm đâm đâu trọp sập bạt ấy nó cứ việc hô tam thực từ từ buổi tiết chia xa thề rồi nặng đó ý kiến dịch nhóm đó chào tục và hai ấy nó cứ chào chọ plon lùi sập cột nừng hay trồng cối chia sàn thề nát đó rọt ở nhà bên này thà ở lục lá cạt máu ở miền cồn bận tò bụi vùng vùng thực cố lại miền ôi miền đòi chân tới ở bàn thừa tiền những trọp nơi tầng đọc về slap tới vô tàu bàn đấy nhóm ở tàu nào với cho cứ rọt ẩm nai nâng kế màu rập ô vô tàu đã chia rồi bỏ rọt nâng ngày chân trọp hàng cào nâng về tàu chân bà sân thì dưỡng ọt vô một prà tì đó từ dương miền trọp hàng nóng ấy dưỡng ai chân này rồi bỏ nâng ôi tới chia rồi bỏ để miền phải giàu một vịnh đại nông và thua nâng vào ông sầm đầy thà ao dưỡng chùn chun trọp sầm bắt đầy phơn cầm bông cháy ao phót bị phơn cháy ao trọp nâng ban đo tì tu miền sầm vật tập hiệp miền đây thằng mấy phơn cháy nâng ban đo ấy phơn cháy ban đo ấy cứ cha chừa ri nó ngày chứ hay làm nâng phơn cháy ót rồi ngày nhóm để mà rụp cài nâng cháy ấy khá tăng vì mình đã cha nâng sọ nâng prai pro khá tế sọ nâng cháy tăng vì màu đo so hay mình nâng có bạn nâng ngày sạch nâng có chiều để chuyện nâng có thong nên nâng có sầu vang cầm lăng có tục bùa cứ thà tàu tầng cháy có crúc kring rồi ngày nâng ngày chẳng bán pre thà áo chỉ chun drop đầy phơn cầm bông cháy nâng áo phót bị phơn cháy hay không ăn tình đây này ca chuyện chun nâng cứ thừa tiền nâng chẳng đôi xa tại miền là đây trọp hàng nông nâng bán này trọp hàng cào nâng ối tàu chia rồi bỏ miến
មានប្រយោជន៍ចឹងត្រប់ខាងក្នុងមាន7ប្រការទី1ព្រះសម្មាសម្ពុទ្ធសម្ដែងថាសទ្ធាធនំបើស្អីទៅសទ្ធាធនំត្រប់គឺសទ្ធាពោលគឺសេចក្តីជ្រះថ្លាជឿជាក់លើកម្មនឹងផលជឿលើកម្មផលប៉ុណ្ណាក្នុងជំនឿទាំង4ហ្នឹងគឺកម្មសទ្ធាវិបកសទ្ធាកម្មសកតាសទ្ធាហើយតថាគតពោធិសទ្ធាហ្នឹងសទ្ធាជឿលើគុណពុទ្ធពធប្រសង្ឃមកហ្នឹងហើយមានណែខ្មែរយើងស្រីឯងប៉ុន្តែបានប្តីបារាំងរៀបការនៅស្រុកខ្មែរយើងហ្នឹងហើយស្រុកខ្មែរយើងផ្ទះញាតិញោមខ្លះក៏ធំទៅក៏គាត់មានបន្ទប់សម្រាប់ដាក់ពុទ្ធរូបតូចមួយអង្គពីរអង្គអីទៅគ្រាន់ថ្វាយអង្គមតពូជតវងតកូលរបស់គាត់ហ្នឹងម្ដាយដូនតាគាត់មានកន្លែងថ្វាយអង្គមទៅគាត់ក៏ថ្វាយអង្គមតពីម៉ែឪគាត់ទៅរៀបការហើយទៅក៏ល្ងាចឡើងមុននឹងសម្រានហ្នឹងលូនទៅថ្វាយអង្គមព្រះអង្គក្នុងបន្ទប់ហ្នឹងហើយប្តីជនជាតិបារាំងហ្នឹងអត់ដឹងឯងញោមចេះឆ្ងល់ពន្ធអញតែល្ងាចឡើងដល់លូនយកបន្ទប់ហ្នឹងចូលទៅអីមិនអស់ចិត្តញាតិញោមមិនអស់ចិត្តទៅក៏តាមលោកមើលទៅក៏ឃើញប្រពន្ធពងថ្វាយអង្គមព្រះសូត្រធរអ្នកមោតិពិសោស្វាខាតតោសបត្តិបណ្ណោទៅក៏សួរប្រពន្ធសួរត្រង់ទាំងអូនឯងថ្វាយអង្គមប្រពុតធ្វើអីអត់ធ្វើអីអូនឯងធ្វើអីទាំងថ្វាយអង្គមព្រះអីគេថាប្រពុតហើយថ្វាយអង្គមទៅបានប្រយោជន៍អីគេសួរអញ្ចឹងណាញាតិញោមថ្វាយអង្គមព្រះនឹងបានប្រយោជន៍អីបានបញ្យល់ថាថ្វាយអង្គមព្រះទៅនឹកដល់ព្រះអង្គនឹកដល់គុណព្រះអង្គអីចឹងណាហ្នឹងហើយចឹងបានប្តីគេថាចុះបើបងទៅបារាំងវិញអូនឯងនៅស្រុកខ្មែរបងយកព្រះទៅដែរហើយថ្វាយអង្គមព្រះប៉ុន្តែអត់នឹកព្រះទេថ្វាយអង្គមព្រះនឹកប្រពន្ធបានអត់ថាបានប៉ុន្តែណូអត់បានទេហ្នឹងអត់បានទេថ្វាយអង្គមព្រះតែនឹកឃើញព្រះបើចង់នឹកប្រពន្ធតែថ្វាយអង្គមប្រពន្ធចឹងសេចក្តីជ្រះថ្លាចំពោះគុណព្រះសម្មាសម្ពុទ្ធនេះគឺតលតែមានសទ្ធាមានសទ្ធាជ្រះថ្លាមានតថាគតពោធិសទ្ធាហ្នឹងជឿលើការត្រាស់ដឹងរបស់ព្រះអង្គហ្មងថាព្រះអង្គពិតជាមានគុណហ្នឹងដែលយើងឮលោកសូត្រយ៉ាងកេញចរតនាំងលោកេវិជ្ជតិវិធាំងពុទ្ធរតនាំងពុទ្ធសមੰធម្មសមੰសង្ឃសមੰណដ្ឋិតាស្មាសោថៃភវន្តតេរតនៈឯណាមួយមានច្រើនបែបច្រើនយ៉ាងនៅក្នុងលោកនេះតែរតនៈទាំងនោះពុំស្មើនឹងពុទ្ធពធប្រសង្ឃឡើយព្រោះហេតុដូច្នោះសូមសេរីសួស្តីទាំងឡាយកើតមានដល់អ្នកហ្នឹងគឺចង់បញ្ជាក់ថាអត់មានអីដែលពិសេសល្អជាងគុណពុទ្ធពធប្រសង្ឃទេអញ្ចឹងសទ្ធានេះសំខាន់ជាទ្រព្យខាងក្នុងហៅថាសទ្ធាធនំទី2សីលធនំទ្រព្យគឺសិលបើទ្រព្យគឺសិលអញ្ចឹងក្នុងគម្ពីរវិសុទ្ធមគ្គហ្នឹងលោកឲ្យន័យច្រើនណាស់ប្រែថាជាប្រកដីក៏បានជាក្បាលក៏បានជាថាតិចហ្នឹងក៏បានអញ្ចឹងអ្នកអត់សិលអត់សូវតិចក្នុងខ្លួនទេក្តៅក្រហាយណាអ្នកអត់សិលដូចអ្នកអត់ក្បាលអញ្ចឹងហ្នឹងហើយអត់មានភាពប្រកដីជាមនុស្សអាហ្នឹងអញ្ចឹងបានសិលហ្នឹងប្រែថាប្រកដីហ្នឹងគឺមានលក្ខណៈពេញលេញជាមនុស្សដោយសារមានធម៌មនុស្សនៅក្នុងខ្លួនហៅថាមនុស្សស័កមនុស្សសោឬមនុស្សទេវោមិនមែនមនុស្សស័កដេរិឆានណោឬមនុស្សសប៉ែតតោទេនឹងអ្នកមានសិលនឹងល្អណាស់អញ្ចឹងក៏ជាទ្រព្យមួយខាងក្នុងដែរទី3ហិរិធនំទ្រព្យគឺខ្មាស់បាបទី4អតបៈធនំទ្រព្យគឺក្រែងខ្លាចបាបមិនត្រឹមតែខ្មាស់ទេគឺខ្លាចដូចវាខ្លាចអាលក្ខភ្លើងអញ្ចឹងណាបើខ្មាស់ដូចត្រឹមថាយើងប្រឡាក់នេះប្រឡាក់នោះនៅមុខទៅយើងឆ្លោះកញ្ចក់មើលទៅខ្លាចគេឃើញគេអីហ្នឹងតែដល់ពេលខ្លាចហ្នឹងគឺខ្លាចអត់ហ៊ានប៉ះហ្មងខ្លាចអាលក្ខបាបហ្នឹងហើយទី5
sâu tạ thiện năng châu của bạn đấy tí mũi sật thề tí bí sờ tí bấy hệ rệ tí buôn áo tập bạ tí pram sâu tạ vào tí pram sâu tạ thiện năng trọ́p cứ cả đạp nè sâu sâu sang lệ bà tê bánh nhang cả đạp bà thua đầy lõ rồi mới châm ra được bánh nhà nâng hay tí của mũi chạ kẹ thiện năng trọ́p cứ cả bò rì chạ nè đồ nhiệt nhôm bánh chạy trầm sụp bạt nông thua nâng lúc xâm đại thả xong bụng nổ chá trọp đại dương miên tí mũi xong bụng nổ chá cứ chỉnh châm miệng đa bậy đa tí bí xong bụng tí mũi xong bụng nổ chá tí bí bó bụng nổ mây cứ châm phệ gì châm bọt thị đa tí bấy bọt từ khổng chua châm khuôn ai tí bốn cọp từ khổng đấy cứ bò đi chạ tiền nè thư prê về hi có sang chôl bon chôl có sang sầm mặt từ phal niên niên nâng bảo nâng chạ kiện thể năng ti bầm pơ trong cõi cứ bành nhá thế thể năng cái đấy cứ drop cứ bành nhà chân sạch thia hàng đá bành nhà hàng trong chân drop từng bầm pơ và cả ní presama samput sầm đại thá chỉ drop hàng nóng hay chỉ drop đó và sáng cho có lùi mình bán phơi có chai mình cá tức cái lịch mình cá rót có mình ai được ô vô từ bàn này cứ nè đà thứ nè đừng bán hãy chui dương là hốt cột chia từ toán đừng bán trả đừng mẹ phò xong đồng mô tình đi đang ngày tại xa bì và ly nhưng cả nát mà phiệp xong châu ruộng thăm mà tiền miềnประมาณ phần này và hạt dạng ná rồi cái lúa dạng mạch có xong ăn chia sài phải tu bị xâm nạ phong cừu cột phong hay nâng nhiệt nhôm bột bò sạt cột kia xôm nhiệt nhôm tụi bàn nơi sực đây sọc sực đây không rán hay xôm bàn rồi phật chạ tục nơi về khẳng mục đi không bay khliên khai chia bạc cà rạ đỏ tây lại cả sầm đai bát tô tê na sầm cua đập về vли tại bát ảnh e vang